If you are bad, I am your dad. 2020 అంటే మీలో చాలామందికి నచ్చకపోవచ్చు. ఎందుకంటే ఇయర్ 2020 స్టార్టింగ్లోనే ఆస్ట్రేలియా వైల్డ్ ఫైర్స్, తర్వాత కోవిడ్-19, ఆ తర్వాత లాక్డౌన్, తర్వాత ఎన్నో దేశాల ఆర్థిక వ్యవస్థ అనేది పతనమైపోయింది. తర్వాత వైజాగ్ గ్యాస్ లీక్ కావచ్చు, ఇవన్నీ మనం 2020 ఇయర్లో చూశాక మనకు 2020 వరస్ట్ ఇయర్ అని అర్థమైంది. కానీ మీరు అనుకుంటుంది తప్పు. ఎందుకంటే 2020 ఇయర్ కన్నా వరస్ట్ ఇయర్ ఇంకోటి ఉంది. అదే ఇయర్ 536. ఇది హిస్టరీలోనే వరస్ట్ ఇయర్గా ఉంది. అసలు దీన్ని ఎందుకు వరస్ట్ ఇయర్ అంటారు? అసలు ఇది ఎలా వరస్ట్ ఇయర్ అయింది? ఇప్పుడు మనం తెలుసుకుందాం. లెట్స్ డైవ్ ఇన్ టు ద వీడియో. మనం ఇయర్ 536 ఎందుకంత వరస్ట్ ఇయరో తెలుసుకోవాలంటే మనం 15 సంవత్సరాలు వెనక్కి వెళ్ళాలి. మీరు పొద్దున్నే నిద్రలేచారు. నిద్రలేచిన వెంటనే బయటికి వచ్చి చూశారు. అప్పుడు టైం మధ్యాహ్నం 12 గంటలు అవుతుంది. అప్పుడు మొత్తం చీకటిగా కనిపిస్తుంది. బయట మొత్తం చీకటిగా ఉంది. కనీసం అది వింటర్ ఆర్ రెయినీ సీజన్ కూడా కాదు, అది సమ్మర్ సీజన్. కానీ బయట అంతా చీకటిగా ఉంది. దీన్ని ఎవరు ఎక్స్ప్లెయిన్ చేయలేకపోయారు. అండ్ ఆ టైంలో అందరూ దేవుని ప్రార్థించడం స్టార్ట్ చేశారు. ఒక పురాతనమైన లాంటి ఆర్టికల్ అనేది దొరికింది. దాంట్లో ఏమని రాస్తుందంటే, దాంట్లో ఈజిప్షియన్ సిటీస్లో మొత్తం కంప్లీట్గా చీకటి అనేది కప్పేసింది. ఎవరికి తినడానికి తిండి కూడా లేదు. ఒకసారి ఒక అబ్బాయి ఏడుస్తుంటే వాళ్ళ తాత ఆ అబ్బాయి దగ్గరకు వచ్చి, నువ్వు ఎంత ఏడ్చినా వేస్ట్, ఎందుకంటే నీకు పెట్టడానికి మా దగ్గర ఎటువంటి ఫుడ్ అనేది లేదు, కనీసం నువ్వు ఏడుపును ఆపేయి, ఎందుకంటే ఆ ఓపికైనా మీకు మిగులుతుంది అని చెప్పాడు. దీన్ని బట్టి మనం అర్థం చేసుకోవచ్చు ఆ సిచ్యువేషన్ అనేది ఎంత వరస్ట్గా ఉందో. వాళ్ళందరూ ఈ చీకటి కేవలం వాళ్ళ ప్రాంతాన్ని మాత్రమే కప్పేసిందని వాళ్ళు అనుకున్నారు. కానీ ప్రపంచం మొత్తం కూడా సేమ్ సిచ్యువేషన్. అసలు ఇంత చీకటి ఎలా ఏర్పడిందో ఎవరికీ తెలియదు. దీనికి సంబంధించిన బైగార్డియన్ హిస్టారియన్ ప్రొపగస్ అనే వ్యక్తి సూర్యుడి గురించి రాసిన ఒక పుస్తకంలో రాసి ఉంది. అందులో ఏమని ఉందంటే, అందులో 536 సంవత్సరంలో మొత్తం అందరూ కూడా సూర్యుడు లేకుండా బతికారు. అందులో గొప్ప గొప్ప వాళ్ళు కూడా బెగ్గర్స్ అయిన సిచ్యువేషన్ వచ్చింది. అందరూ కేవలం రోజుకి 5 నుంచి 10 నిమిషాలు మాత్రమే సన్లైట్ని చూసేవాళ్ళు. అసలు ఎందుకు 536లో ఇంత చీకటిగా ఉందో అందరూ రీసెర్చ్ చేశారు, కానీ ఎవరూ తెలుసుకోలేకపోయారు. కానీ 2018లో యూనివర్సిటీ ఆఫ్ మెయిన్కు చెందిన కొంతమంది రీసెర్చర్లు అసలు విషయాన్ని కనుక్కున్నారు. వాళ్ళు ఎలా కనుక్కున్నారంటే, స్విస్ గ్లేజియర్కి చెందిన కొన్ని ఐస్ క్రిస్టల్స్ని తీసుకొని వాటి మీద రీసెర్చ్ చేశారు. అప్పుడు వాళ్ళకి తెలిసిన విషయం ఏంటంటే, అప్పట్లో ఒక భారీ అగ్నిపర్వతం అనేది బద్దలైంది. ఆ అగ్నిపర్వతం 536వ సంవత్సరంలో బద్దలైంది. దీనివల్ల మొత్తం ప్రపంచం అంతా చీకటి అనేది కమ్మేసింది. కొంతమంది ఆ వాల్కెనో ఐస్లాండ్లో బద్దలైందని చెప్తారు. అండ్ మరికొంతమంది సైంటిస్టులు ఆ వాల్కెనో అనేది సెంట్రల్ అమెరికాలో బద్దలైందని చెప్తారు. ఆ వాల్కెనో బద్దలైన తర్వాత యాష్ అనేది నార్థన్ హెమిస్ఫియర్ మొత్తం ట్రావెల్ చేస్తూ సూర్యుడిని చేరుకుంది. తర్వాత అది సూర్యుడిని బ్లాక్ చేసేసింది. అర్త్ టెంపరేచర్ అనేది పడిపోవడం స్టార్ట్ అయింది. దీనివల్ల అసలు పంటలు పండలేదు. ఈ చీకటిని వాళ్ళు 18 మంత్స్ వరకు అనుభవించారు. అదే టైంలో బుబనిక్ ప్లేగు అనేది స్టార్ట్ అయింది. ఇది 20 నుంచి 50 మిలియన్ చావులకు కారణమైంది. ఇప్పుడు మీకు అర్థమైందా, ఇయర్ 2020 అనేది ఇయర్ 536 కన్నా వరస్ట్ కాదు. బట్ 536 ఇయర్లో వాళ్ళు ఫేస్ చేసిన సిచ్యువేషన్స్ అన్నీ ఇప్పుడు మనం కూడా ఫేస్ చేసే అవకాశం ఉంది. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే కింద కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సీ యూ గైస్, సైనింగ్ ఆఫ్, బాయ్.